హాయ్ హలో అని అందరికీ నేను తెలుసు కదా నేను మితాజ్ ప్రజెంట్ అయితే మేము ముందుకైతే ఒక మంచి ఇన్ఫర్మేషన్ వీడియో అయితే తెచ్చానా. ఈ వీడియోలో కనిపించే జెర్సీ ఆవు అయితే అమ్మకానికి ఉందన్నా. ప్రజెంట్ అయితే ఇదైతే రైతు దగ్గరికి వెళ్ళి నిన్ననే తెచ్చిన మనమైతే చూసుకోవచ్చు. ఇది వచ్చేసి లోకల్ ఆవానా. ప్రజెంట్ అయితే దీని మిల్కింగ్ కెపాసిటీ వచ్చి రోజు మీద 16 నుండి 17-18 లీటర్ల మధ్యలో ఇవ్వవచ్చనా. చూసుకోవచ్చు ఆవు మంచిగా ఉంది. ఇదైతే ప్రజెంట్ అయితే 6 మండల మీద ఉందన్న. చూసుకోవచ్చు ఆవుకి మీకు ఒకసారి. ఇది అడ్రస్ వచ్చేసి తెలంగాణ రాష్ట్రం జిల్లా రంగారెడ్డి మండల్ కడతాల్ విలేజ్ రవిచటన. నా నెంబర్